But on the most important health challenge of this century, 这咳嗽声让现场一阵紧张，或许讲稿太长又不能喝水。美国卫生部长阿扎尔忍了好久。The influence of the PRC far outweighs its investment in this public health institution, and it uses influence not to advance public health objectives, but its own narrow political interests. 在台湾土地上痛批对岸，阿扎尔访台第3天，由赖副总统做东主持午宴，还特别送上彩色口罩当作贺礼。既然要吃饭，怎么保持社交距离？原来采用长桌让两国官员分开坐。可驻台的 AIT 处长厉英杰是美国官员，要坐美方那一侧，还特别安排了透明隔板。Excellent visits. Thank you very much. Will Taiwan be on a priority list to acquire U.S. vaccines? 碰到媒体频频比赞，却避开大家想知道的迫切问题。前副总统陈建仁倒是给了答案。他们有考虑，考虑什么？考虑就是来跟我们可以供应给台湾。证实有跟美方讨论，而针对前疾管局长苏益仁喊出疫苗若无解，美方这一次就是白来。陈时中的回应似乎意有所指，不能用单一的目标来看这些事情。那如果毫无国际观的人讲这些事情，那也就算了。好，那有国际参与经验的人讲这样的事情，那真的就是白目。台美喊出合作，国人更关心怎么具体合作。TVBS 新闻董明浩、傅廷华、钟嘉南、洪富华、刘婷婷 H 小组台北报道。网上看新闻，请下载 TVBS App 或直接按订阅 TVBS 新闻频道。